或者金融方面其實都有很多印度方面做得很好，所以它多了很多。第二呢，就是香港呢是國際化，國際化的視野，同埋最主要的一樣嘢呢，就兩文三語。當然這個三語呢就不是包括呢草 Sir 的普通話啦，又或者呢就是不是包括某一位人士的英文啦咁樣。其實這點呢我有一個幾深的感觸的，因為在九七之前，當時來說呢，我是香港在職市場工會的主席，當時呢我是倡議呢整個市場呢是用英文，但當然呢可能大家覺得大家都是本地人，同聲同氣，為什麼要講英文呢？所以呢實際上呢就沒有怎樣實施到。你看看環球的金融中心，現在真的在說國際金融中心，沒有一個金融中心呢是用本地話的，就是說你那個大家那個市場和市場之間那個銜接呢基本上呢是沒有拉闊的，基本上的銜接呢是等於是單一市場一樣，所以你在裡面呢其實呢那個你用什麼的語言呢是很重要，而香港是有個能力做得到的嘛。你香港大部分的交易員兩文三語，你或者是最初的時候可能九七之前普通話未必真的那麼流行，但是這幾年我們都會知道的，你感受到呢就是去任何地方你都發覺香港人整體的普通話提升了，即直情是飛躍的，很多你去到呢根本不理你他開始講，一開始講就講普通話了，的士司機都講普通話了。現在所以我會覺得呢，這個是我們的一個優勢。你說這個優勢究竟即上海是不是在今天來講是不是已經具備呢？包括一個即普及的一個即英語啦，英語的環境啦，包括呢就是那個即國際上面的視野啦，但是當然就是他亦都有他的優勢。如果你在上海來講，他熟悉本地的一個法規啦，有很多營商上面來講，當然如果你說真的純粹是中國的市場，大家都知道其實有一個英文其實已經上了去，就是牛津大字典的，它叫做 GUANXI， 其實這個已經成為英文字的，英文字叫做關西。如果你說在這點來講，如果你純粹針對中國的市場，其實關西呢就是很重要的，很重要。當然這一點來講，你說上海可能是它優勝的地方，但是不要忘記的，就是說我剛才說過，香港其實可以接受不同地方的專才，這個包括國內可能它是具備一個國際的視野，在外面是讀完書回來，其實現在也同樣地呢，你會在中環，尤其是在投行，投資銀行當然現在已經漸漸少了，在投行的地方裡面呢，其實呢你會覺得很奇怪，你上去一些投資銀行裏面，你在個所謂的 trading floor 或者呢在其他地方呢，其實呢你聽到很多國語，他們用國語對話的，即是說呢其實呢請了很多國內有關係，但是呢可能呢就出了外面讀書，然後呢就加入回呢就是香港的金融機構，主要針對的對象呢當然呢就是說他營銷回呢中國的市場。第二呢就在商業環境上面來說呢，就是這個我相信即是香港暫時來說的優勢呢都還是很明顯的，商業的法規啦，稅制簡單啦，稅率低啦，比對於金融中心，其他國際金融中心比對於上海呢，在這點來說呢都還是一個呢是挺好的優勢。但是如果上海來講呢，就是大家知道就是稅率比較高啦，稅制也都相當複雜的，我們其實很多時候呢我們都掌握不到它，究竟有些的稅呢究竟是應該收或者不應該收，或者有些稅呢是一個模的方式 cross 的方式，抑或 net 的方式等等，其實很多時候都很亂。
咁我喺呢點嚟講咧，我相信咧，仲有一個即係好長嘅時間咧，係國內，尤其是上海咧，需要咧即係打造一個咧，就同呢個國際城市、國際金融中心咧，係可比擬嘅一個咧係商業環境嚇，然後先至可以去到嗰。咁當然咧，就即係去到市場准入嘅時候咧，就港元係全面自由兑換啦，人民幣啊，暫時嚟講咧，只係咧係經常帳下邊嘅自由兑換。資本帳嘅咧就係即係有啲啦，勉強啊！你無論係用 QFII 又好 ，QDII 又好，呢啲都屬於咧部分或者小部分嘅一啲咧係資本帳下邊嘅兑換，但係係咪全面自由兑換咧？咁呢個咧亦都值得係商榷。基礎建設咧就係即係香港仲係即係我相信呢點咧就係、是、硬件上面嚟講咧，上海其實真係追得唔錯，唔可以否認咧就係話你去到上海去到陸家嘴嚇嘅時候咧，你都會覺得即係。好，即係如果你第一次去咧，你就會覺得哇，即係你完全想象唔到，原來喺上海係咁嘅樣。但係如果你去過好多次咧，同樣地咧，你會覺得咧，你會驚嘆咧，就係話每一次去，你隔三個月去又好，隔六個月又好，其實個樣都唔同咗嘅。即是話咧，個建築嘅速度係好快啊！咁一路咧提供緊一個咧，真係商業中心嘅所需要嘅一啲硬件嘅配套措施咧，咁佢全面咧都具備嘅。咁如果喺生活指數上面嚟講咧，就是、香港咧無可否認咧就係高，尤其是咧最近啲樓價升得咁犀利啊，咁所以咧就即係呢一點。咁但係一同一時間咧，就是、上海咧其實咧就係呢點咧追趕得幾快嘅，樓價追趕得幾快啦。咁生活水平咧其實咧，如果你上海比對於其他城市咧，相差好遠好遠，即、就、係、是、比對於即係唔好講話一啲即係、西北部啦。我就咁講話，即係比對於武漢又好，比對於長沙又好，其實上海咧就已經啊，即係差唔多可以講話，最少咧係雙倍生活指數。咁喺呢點嚟講，我覺得咧就一般嘅競爭力咧，其實大家大致上咧係相若，可以咁講嚇，即係香港同上海咧，大致上咧係一個咧差唔多嘅水平上邊。呢點咧就係仲有一樣嘢咧，就係要用翻個指數咧，其實要指出嘅咧就係話。經歷過一個金融海嘯之後咧，咁你喺個指數裏邊咧，亦都即係體現到另外一樣嘢咧，就係話對於一啲個市場深度係比較深，或者市場廣度咧比較廣嘅一啲金融中心嚟講，因為聽佢剛才講過有62個金融中心啊，所謂嘅金融中心咧就係即係接受呢個咁嘅評分啦。咁咧就大部分一啲咧，即係比較先進啲嘅市場咧，佢嗰個跌幅咧其實係比較少嘅。啊，譬如芝加哥咁樣，啊，佢都有600多分，佢跌幅咧只係咧比對於上一次金融風暴之前咧，佢跌3分嘅啫。法蘭克福咧跌咗3分，都柏林咧跌咗4分，華盛頓跌咗4分咁樣。嗱，相反嚟講咧，一啲所謂叫新興市場，啊，當佢咧個金融咧係啱啱冒起嘅啲市場咧。一受到金融風暴嘅衝擊之後咧，佢嗰個評分跌得好犀利嘅。就算係我哋最近嘅嚇漢城啦，即係首爾啦，而家亦做跌咗40分，啊喺一個400分嘅基礎，460分嘅基礎上面跌咗40分嘅。布拉格咧跌咗48分，莫斯科咧跌咗51分，就Budapest 咧就跌咗68分嘅。咁但係當然啦，佢根本排名咧就已經即係原本嘅排名咧，佢都排到。敬陪呢個末座嘅，就喺62嗰度。